장관님하고 대통령님 말씀 잘 들었는데 오실 때마다 저희 강원도에서 제일 자랑할 수 있는 게 자연경관이고 천혜의 자연이라고 하시는데 저는 자연의 입장에서 좀 생각해 봤으면 좋겠습니다. 자연이 아파요 많이. 그래서 좀 쉬어야 될 때가 되지 않았나 이런 생각도 좀 하고 있습니다. 그래서 주민의 입장에서 생각해 보면 무조건 많이 오시는 것이 좋지 않겠다라는 생각이 있습니다. 그래서 문체부 장관님께서 공격적으로 발굴하시겠다라고 하셨는데 저는 공격하지 않으셨으면 좋겠습니다. 강원도의 자연은 공격받아서는 안 됩니다. 좀 쉬어야 되고 강원도의 자연은 충분히 강원도 자연 나름대로의 그 상태를 유지해야 됩니다. 중요한 공격하지 지적이에요. 말아 주십시오. 예.